మిత్రులు ఆరోగ్యాభిలాషులందరికీ నమస్కారం. మిత్రులారా, ఈ సీజన్లో వైరస్ల వ్యాప్తి, బాక్టీరియా వ్యాప్తి వల్ల వచ్చేటువంటి ప్రధానమైన చిన్న చిన్న సమస్యల్లో ముఖ్యమైన ఒక రెండు జలుబులు, దగ్గు. వీటితో పాటు కాస్త సైనస్ ప్రాబ్లం, ఆయాసం ఉన్న వాళ్ళు కూడా బాగా ఇబ్బంది పడుతూ ఉంటారు. ఈ సీజన్ ఏం చేస్తూ ఉందంటే, ఈ రకమైనటువంటి వాళ్ళు ఇబ్బంది పడే సందర్భం వచ్చిన వాతావరణం ప్రతి సంవత్సరం ఒక రకమైనటువంటి వైరస్, దాని వ్యాప్తి, హడావిడి, కోట్ల బిజినెస్ ఇది నడుస్తూ ఉంటుంది. దృష్టిలో పెట్టుకోవాలి, మనం ఈ సీజన్లో వచ్చేటువంటి వ్యాధులను తగ్గించుకోవడానికి ఏ జాగ్రత్తలు మనం ఇంట్లో తీసుకున్నట్టయితే బాగుంటుంది, తగ్గించుకోగలుగుతాం. అంటే జలుబు చాలా కాలంగా బాధపడుతూ ఉన్నా, దగ్గు చాలా కాలంగా బాధపడుతూ ఉన్నా, ఈ ఆయాసం వచ్చేటువంటి లక్షణాలున్నా, ఈ సైనస్ ప్రాబ్లం ఉండి ఉన్నా, ఇలాంటి వాళ్ళందరూ కూడా ఈ సందర్భంలో ప్రత్యేక జాగ్రత్తలు తీసుకోవడం ద్వారా వాటన్నిటి నుంచి దూరంగా ఉండేటువంటి ప్రయత్నం మనం చేసుకోవచ్చు. దానికి ఒకటి రెండు ముఖ్యమైన అంశాలను మీ దృష్టి తీసుకొస్తాను. ఒకటి, మీకు మన చుట్టూ మన ఇంట్లో దొరికేటువంటి వనరుల్లో మందులాగా ఉపయోగపడగలిగే ఏవేవి ఉన్నాయని చూద్దాం. మీకు బాగా ఉపయోగపడేదిగా ఉండేది తులసి చెట్టు అండి. తులసి మనకు ఎక్కడంటే అక్కడ దొరుకుతుంది. ఇప్పుడు మన చాలా ప్రాంతాల్లో మన ఇళ్లలో తులసి చెట్టు వేస్తూ ఉంటాం, పొలాల్లో తులసి మొలుస్తూ ఉంటుంది, పెరడుల్లో తులసి ఉంటుంది. ఈ తులసి చెట్టు దొరకచ్చు. ఈ తులసి మనకు అందుబాటులో తులసి ఏముంది, ఒకటి శ్రీ తులసి అందుబాటులో కనపడుతూ ఉంటుంది, నల్ల ఆకులతో ఆ కృష్ణ తులసి అందుబాటులో ఉంటుంది, రామ తులసి అందుబాటులో ఉంటుంది, లక్ష్మీ తులసి అంటారుగా మనాళ్ళు, ఆ లక్ష్మీ తులసి అందుబాటులో ఉంటుంది. ఇలా చాలా రకాల తులసి చెట్లు అందుబాటులో ఉంటాయి. వీటిని మనం ఈ ప్రాబ్లమ్స్కి ఎలా ఉపయోగించుకోవచ్చు అంటే, మీరు వీటి ఆకుల్ని కాస్త తీసుకోండి. ఉదాహరణకి శ్రీ తులసి ఆకులు కాసినాయి, లక్ష్మీ తులసి ఆకులు కాసినాయి, కృష్ణ తులసి ఆకులు కాసినాయి. ఇలా మీరు ఇవి మీకు అందుబాటులో ఎన్ని ఉంటాయి అన్నీ, ఇప్పుడు నేను ఏదో 4 పేర్లు చెప్పానని 4 తులసులు ఎక్కడ దొరుకుతాయని ఎతికే ప్రయత్నం చేయొద్దు. మీకు వీటిలో ఏ తులసి మొక్క అందుబాటులో ఉన్నా సరే, లేదు ఏ 2 రకాల తులసి మొక్కలు అందుబాటులో ఉన్నా సరే, వాటి ఆకులు ఒక 10 ఒక 20 ఆకులు తీసుకోండి. లేదు అన్నీ అందుబాటులో ఉంటే అయ్యో 4 4 4 4 5 5 అలా తీసుకోండి. ఒక సుమారు 20 నుంచి 25 ఆకులు లోపల ఉండేట్టుగా చూసి వాటిని నీళ్ళలో వేసి వేడి చేయండి. బాగా వేడి చేసిన తర్వాత ఆ నీళ్ళని వడకట్టి తీసేసి కాస్త చల్లారనిచ్చి టీలాగా తాగలిగేపాటి వేడిగా ఉండగా మీరు ఉదయం ఒకసారి, సాయంత్రం ఒకసారి ఈ తులసి మీరు ఉపయోగించుకోండి. ఎంత మంచి పవర్ఫుల్ యాంటీబయాటిక్గా పనిచేస్తుందంటే, ఇది మన పూర్వీకులు చాలామంది తులసి ఇంపార్టెన్స్ తెలిసి, దీని ప్రాముఖ్యత తెలిసి, ఇది మనకి దేవుడితో సమానంగా ఇంట్లో ఉండాలి అని చెప్పని తులసి చెట్టు ఇంట్లో ప్రతి ఇంట్లో పెంచాలనే పద్ధతి కూడా ఉండేది. ఇప్పుడు మనకి ఏ చెట్టు ఇంట్లో లేదనుకోండి, అన్ని చెట్లతో పాటు తులసి కూడా పక్కకి వెళ్ళింది. కానీ తులసి చాలా ముఖ్యమైనది, ఈ తులసికి ఇంపార్టెన్స్ ఇవ్వండి. అలాగే యాంటీబయాటిక్ లక్షణాలు ఉండేటువంటి పద్ధతిలోనే తులసితో సమానంగా మీకు మరొక 2 ఉన్నాయి. ఒకటి పుదీనా, 2 కొత్తిమీర. మీరు ఈ పుదీనా, కొత్తిమీర, తులసి మేము ఇప్పుడు మామూలుగా చాలా సమస్యల్లో ఈ కూల్ వాతావరణం లేని సందర్భాలు ఏం చెప్తున్నాం అంటే, పుదీనా, కొత్తిమీర, తులసి ఈ 3 ఆకులతో జ్యూస్ చేసుకొని తాగండి అని చెప్తున్నాం. కాదు మీకు జలుబు ఉంది, దగ్గు ఉంది, ఆయాసం ఉంది, ఉబ్బసం ఉంది, ఇట్లాంటి లక్షణాలు ఉంటాయి, మీరు 3టిని కలిపి వేడి చేయండి. బాగా వేడి చేసి ఆ కషాయంలాగా మార్చేసి కాస్త గోరువెచ్చగా అయిన తర్వాత నెమ్మదిగా టీలాగా తీసుకోండి ఉదయం సాయంత్రం. ఈ 3టి ప్రభావం ఎంత బలంగా ఉంటుందో, అందుకే నేను ఇక్కడ మీ దృష్టికి తీసుకురాదలుచుకుంది, ఈ 3 చెట్లు మన ఇంట్లో ఉండాలి. పుదీనా మీరు షాప్కి వెళ్ళి తీసుకొస్తారా, ఆ పుదీనా కొమ్మలు ఆకులన్నీ మీకు అవసరమైనవన్నీ తీసేసుకున్న తర్వాతే ఆ మిగిలిన కొమ్మల్ని మీరు ఆ పక్కన ఎక్కడన్నా తడిగా ఉండేటువంటి ప్లేస్లో గుచ్చి, లేదా ఒక ప్లేస్లో గుచ్చి వాటిని ఉదయం సాయంత్రం కాస్త వారం రోజులు మీరు తడుపుతూ వస్తే అవి నెమ్మదిగా ఏరుపోసుకొని మొక్కలుగా మారిపోతాయి. అంటే మీ ఇంట్లోనే గుబురుగా పెరిగిపోయి మీరు ఎంత పుదీనా వాడినా అదే ఇవ్వడానికి సిద్ధపడేటువంటి స్థితి వస్తుంది. పుదీనా మీ కుటుంబాన్ని రక్షిస్తుంది, యాంటీబయాటిక్గా పనిచేస్తుంది, నేచురల్ యాంటీబయాటిక్ దృష్టిలో పెట్టుకోండి. చాలా రకాల సమస్యలకి దాన్ని మేము ఔషధంగా సిద్ధార్థ యోగ విద్యాలయంలో మనలందరికీ గైడ్ చేస్తూ ఉన్నాం, దాన్ని దృష్టిలో పెట్టుకోండి. అలాగే కొత్తిమీర మనం ధనియాలండి, ధనియాలు తీసుకొచ్చి చల్లితే మొక్కలు వచ్చేస్తాయి. మీరు అవి కట్ చేసి వాడుకోవచ్చు. అయిపోయినాయి, కట్ చేసాం వాడేసాం, మళ్ళీ ఎట్లా అంటే మళ్ళీ కాసిన ధనియాలు పట్టరండి. అంటే ధనియాలు తెచ్చుకొని ఉంచుకొని మీకు అవసరమైన చల్లుకుంటూ వాటిని వాడుకుంటూ పోవచ్చు. కాస్త ఎక్కువ మోతాదు చల్లారు, మీ ఇంట్లో ధనియాలు కూడా వచ్చేస్తాయి. ఈ కొత్తిమీర ఆకు కూడా చాలా మంచి అద్భుతమైనటువంటి వాల్యూస్, ఈ జలుబు, దగ్గు, ఈ ఆయాసం, ఉబ్బసం లాంటి లక్షణాలను తగ్గించడానికి మంచి ఔషధంగా పనిచేస్తుంది. ఈ 3 మొక్కలు మన ఇంట్లో ఉండాల్సిందే. తులసి ఉండాలి, పుదీనా ఉండాలి,
కొత్తిమీర ఉండాలి. ఈ మూడింటికి కలిపి కావాల్సిన ప్లేస్ ఎంత అంటే చాలా చిన్న ప్లేస్లోనే ఇవి సరిపోతాయి. మనం ఏ యాంటీబయాటిక్ వాడాల్సిన అవసరం లేకపోగా వీళ్ళు మనల్ని పుకార్లు పుట్టించేస్తుంటారు కదా, వైరస్ వచ్చేస్తుంది, దాడి చేస్తుంది, ఏ కంగారు అవసరం లేదు, హాయిగా రిలాక్స్ అయ్యేటువంటి పొజిషన్ ఉంటుంది. అట్లాగే ఈ జలుబు, దగ్గు, ఆయాసం, సైనస్ ఉన్న వాళ్ళకి చిన్న సలహా, మీరు ఇవి చేస్తూనే ఉదయం సాయంత్రం ఈ సూప్ తాగుతూనే మీరు పొద్దున్న లెగిసిన దగ్గర నుంచి ఉదయం 10:30 వరకు ప్రతి హాఫ్ అన్ అవర్కి అర గ్లాసు గోరువెచ్చటి నీళ్ళు, ప్రతి హాఫ్ అన్ అవర్కి హాయిగా టీ తాగుతుంటారే మనవాళ్ళు ఎంజాయ్ చేస్తూ, అలా నెమ్మదిగా నీళ్లు తాగే ప్రయత్నం చేయండి. అంటే సుమారుగా 7-8 సార్లు తాగాలి ఉదయమే. అలాగే సాయంత్రం 5:30 నుంచి నైట్ నిద్రపోయే వరకు కూడా ఇదే పని. అయితే అప్పుడు అర గ్లాస్ తాకండి. నైట్ నీళ్ళు ఎక్కువ తాగితే మళ్ళీ నిద్ర ఉండదు కదా. దానికి ఏం చేయండి, అరకప్పు పెట్టుకోండి, అరకప్పు కాసిన అనమాట. అలా ఈవినింగ్ కూడా 7-8 సార్లు తీసుకోండి. ఉదయం 8 సార్లు, సాయంత్రం 8 సార్లు, అంటే 16 సార్లు వేడి నీళ్ళు తాగిన వాళ్ళు అవుతారు. 2 సార్లు ఆ పుదీనా, కొత్తిమీర, తులసి సూప్ తాగిన వాళ్ళు అవుతారు. ఎంత అద్భుతమైన రిలీఫ్ వస్తుందో, మీరు ఎంత హాయిగా ఉంటారో. పవర్ఫుల్ యాంటీబయాటికే కాకుండా అది పవర్ఫుల్ యాంటీ ఆక్సిడెంటల్ మెటీరియల్ కూడా. అంటే దీంట్లో విటమిన్స్, మినరల్స్, ఎంజైమ్స్ ఉండటం వల్ల మంచి శరీరానికి పోషణ ఇచ్చే వాల్యుబుల్ పదార్థంగా మీకు ఉంటుంది. ఇది మీరు ఖచ్చితంగా ఇళ్లలో పెంచుకునే ప్రయత్నం, మన వాళ్ళతో తాగించుకునే అలవాటు. టీ తాగే అలవాటు ఉంటుంది కదా, టీ బదులు కషాయం ఎంత బాగుంటుంది. దానిలో తేనె, నిమ్మరసం యాడ్ చేయండి, మంచి టేస్ట్ వచ్చేస్తుంది. తేనెలో ఉండే వాల్యూస్ కలుస్తాయి, నిమ్మరసంలో ఉండే వాల్యూస్ కలుస్తాయి. అలా సి విటమిన్ని ఎక్కువ తీసుకునేటువంటి ఛాన్స్ కూడా దొరికినట్టే. మనం వైరస్ని ఎదుర్కోవడానికి, బాక్టీరియాని ఎదుర్కోవడానికి సి విటమిన్ రోగనిరోధక శక్తిగా పనిచేస్తుంది అనే విషయాన్ని వింటూ ఉంటాం. కానీ ఇలాంటి ప్రత్యేక సందర్భాల్లో ఏం తీసుకోవాలంటే సాధారణం కంటే ఒక మోతాదు ఎక్కువగా తీసుకునే ప్రయత్నం చేయాలి. ఉదాహరణకి ఒక అరచెక్క కట్ చేసి ఉదయం జ్యూస్లో, అరచెక్క సాయంత్రం జ్యూస్లో కలుపుతాం అనుకోండి. అలా కాదు, కాయ జ్యూస్ పిండేసేయండి మార్నింగ్, ఈవినింగ్ కూడా ఇంకో కాయ వాడేసేయండి. అవసరమైతే అన్నంలో కట్ చేసి పెట్టుకొని 2 ముక్కలు అక్కడ పెట్టుకొని అన్నం కలుపుకునేటప్పుడు ఇంకొక కాయ కూడా వాడేయండి. రోజుకు 3 నిమ్మకాయలు వాడేసేయండి. చాలా మేలు జరుగుతుంది ఈ ప్రత్యేక సందర్భంలో. అయితే ఇక్కడ మనల సమస్య ఏమవుతుందంటే, జలుబు చేస్తే నిమ్మకాయ వాడకూడదు కదా. అసలు ఇంకో మాట, నిమ్మకాయ వాడితేనే జలుబు చేస్తేమో అనేవాళ్ళు ఉన్నారు, పులుపు తింటే జలుబు చేస్తేమో అనేవాళ్ళు ఉన్నారు, పులుపు తింటే దగ్గు వస్తుందేమో అనేవాళ్ళు ఉన్నారు. కాదు, ఈ నిమ్మకాయ రసం అనేది మీరు ఈ పుదీనా, కొత్తిమీర, తులసిలో కలిపి వాడినా, మీరు నీళ్ళలో కలిపి తాగినా, లేదు అన్నంలో పిండుకొని వాడినా, ఇదంతా కూడా మీ లోపలికి వెళ్ళి మీ ఇమ్యూనిటీని పెంచుతుంది. రోగనిరోధక శక్తి పెంచగలిగే అద్భుతమైనటువంటి వనరుగా ఈ సూప్స్, జ్యూసులు, నిమ్మరసం మీకు పనిచేస్తాయి. ఉపయోగించుకోవాలని, ఆరోగ్యవంతులుగా మార్చుకోవడం కోసం మన ఇల్లుని హాస్పిటల్గా మార్చుకునే ప్రయత్నం చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను.